ޖޮއިންޓް ވެންޗާ އުސޫލުން މާލޭ އިންޓަނޭޝަނަލް އެއާޕޯޓް ތަރައްގީކުރުމަށް މެލޭޝިއާ އެއާޕޯޓް ހޯލްޑިންގްސް ބީއެޗްޑީން ޖީއެމްއާރް އިންފްރާސްޓްރަކްޗާ ލިމިޓެޑާ ޖީއެމްއާރް މާލޭ އިންޓަނޭޝަނަލް އެއާޕޯޓް ލިމިޓެޑާއެކު އެއްބަސްވުމެއްގަ ސޮއިކޮށްފި. މި އެއްބަސްވުމުގެ މުއްދަތަކީ 25 އަހަރު ނަމަވެސް ބޭނުންނަމަ، މި އެއްބަސްވުމުގެ މުއްދަތަށް 10 އަހަރު އިތުރު ކުރެވިދާނެ ކަމަށް އެއްބަސްވުމުގައިވޭ. މާލޭ އިންޓަނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރުމަށް މި ވެވުނު އެއްބަސްވުމުގެ ދަށުން އެއާޕޯޓްގެ އިންފްރާސްޓްރަކްޗާ މަސައްކަތްތަކުގެ އިތުރުން އެހެނިހެން މަރާމާތްތައް ކުރަން ވަނީ ހަމަޖެހިފަ.